সুস্থ শরীর রাখছে। আমরার লাখান কিন্তু অনেক মানুষ অসুস্থ, বাড়ির মধ্যে অসুস্থ, কেউ মেডিকেল বিছানার মধ্যে শুয়ে আছে, কিন্তু মহান রব্বুল আলামিন আপনার প্রতি, আমার প্রতি মায়া আছে, মহব্বত আছে বিধায় সুস্থ শরীর আছে। আটিয়া মসজিদের মধ্যে আপনি নিয়ে যেতে পারছেন। ওই যে আমার চাচাজি খুব অসুস্থ অনেক, আর ওটা নিয়ামত। সুস্থতা একটা নিয়ামত, অসুস্থতা একটা নিয়ামত। কারণ হইল, অসুস্থতা দ্বারা ওইটাই বোঝা যায়, হাদিস শরীফের মধ্যে আইছে, কিছু জিনিস আছে ইমানদারের পরীক্ষা। ইমানদারের পরীক্ষা হইল, যদি আল্লাহর হুকুম মানে আর নবীর তরিকা মতো চলে, তাহলে আল্লাহ পাক রব্বুল আলামিন দুইভাবে পরীক্ষা করেন। এক নম্বর হলো এইভাবে পরীক্ষা করেন, যেমন আমি আল্লাহ তাআলা ভালোবাসি, তাহলে এটা বড় রকম দেই অসুস্থ। আমি আল্লাহ পাক রব্বুল আলামিন যারে মায়া করি, মহব্বত করি, আমি আল্লাহ পাক রব্বুল আলামিন দুই ভাবে তারে পরীক্ষা করি। আমি আল্লাহ পাক রব্বুল আলামিন দুই ভাবে পরীক্ষা করি। এক ভাব হইল, এক নম্বর হইল, আমি আল্লাহ পাক রব্বুল আলামিন তার আদব, খাসলত, স্বভাব, চরিত্র,